빠르다. 차가 무겁네, 무거워. 저는 진이천 오토캠핑장을 가기 위해서 요 앞에서 좌회전을 합니다. 요 부분을 지나치시는 분들이 많더라고요. 여기서 좌회전을 갑니다. 바로 여기 오른쪽이 진이역입니다. 진이역. 여기 앞을 지나셔서 한 1km 정도 가서 좌회전해 갖고 들어가시는 분들도 계시더라고요. 그래서 좀 빠른 길, 지능길이라고 해야 되나요? 좀 빠른 길로 안내해 드리겠습니다. 그리고 진이천 오토캠핑장을 오게 되면은 이쪽에 보면은 또 일석이조, 주말에 오시는 분들은 로또방 있죠? 여기서 항상 로또를 삽니다. 수원에서 오시다 보면은 이 뒷길인데요. 대신 좀 방지턱이 좀 있습니다. 진이천 오토캠핑장 도착했습니다. 아하, 설마 지금 들어갈 수 있나요? 9시요? 차 여기다 세워놓고 그러면 이따. 아, 그래요? 와, 큰일 났다. 9시부터 하네요. 네, 제가 도착한 시간이 8시 15분인데 9시부터 입장이 가능하다고 하네요. 네, 저는 몰랐던 부분이었는데 항상 저녁에 와서 이용 시간은 오전 9시서부터 21시까지라고 합니다. 40분 정도 기다려야겠습니다. 여기가 입구거든요. 네, 입구인데요. 입구 쪽에 보시면은 편의시설이 있습니다. 이쪽 화장실이나 유원지 매점, 네, 관리사무소도 있고요. 어우, 쌀쌀하다. 제가 여기를 한 7, 8년 전에 한번 왔었는데요. 저쪽 오토캠핑장 개설하기 전에 눈이 엄청 많이 왔던 적이 있어요. 그래갖고 사장님이 이쪽에서 사용하라고 해갖고 이쪽에서 사용을 한번 눈을 치우고 이쪽에서 사용을 한 적이 있었습니다. 그리고 저쪽 천 맞은편에는 눈썰 매장, 아이들이 놀 수 있는 눈썰 매장, 여기 중간에 들어가시면 또 매점이 있습니다. 네, 현재 시간 9시입니다. 기다렸다가 들어왔습니다. 들어왔고 아까 출입구를 지나서 여기 이쪽에도 매점이 있습니다. 앞에 여기는 매점이 조금 작아요. 작고 이렇게 이제 왼쪽으로 내려가야 됩니다. 여기서 여기 써있죠. 진이천 유원지 시장 오토캠핑장. 그리고 이 앞으로 이렇게 지나갈 수 있는데요. 저 다리를 건너면은 뭐 레일 바이크도 탈 수 있고 저쪽에 왼쪽으로 보시면은 눈썰 매장. 네, 제가 사용할 사이트 번호는 63번입니다. 자, 빨리 설치하겠습니다.
오래간만에 와서 뭘 어떻게 해야 될지 모르겠네요. 이렇게 되면은 제 잠자리가 끝났습니다. 자, 이번에는 전구를 설치할 건데요. 저는 레지선을 저쪽으로 와갖고 여기 천장까지 전구를 위로 올리겠습니다. 잘 보이실지 모르겠지만 한번 찍어 보겠습니다. 이거는 만든 거예요, 직접. 이 안으로 들어갑니다. 좀 선이 좀 안 보이기 위해서 이런 식으로. 그리고 이쪽에 보시면은 제가 이렇게 걸쳐놨어요. 그러면은 얘가 내려옵니다. 내려오세요. 이렇게. 그러면 얘를 여기다 이렇게 걸어주는 거죠. 이렇게 걸어줘서 얘를 체결을 해줍니다. 똑딱. 그리고 저 같은 경우는 요 3파장을 들고 다닙니다. 3파장을 들고 다니는데 좀 색상을 좀 어둡게 하시고 싶다 그러면은 다른 걸로 바꾸시면 돼요. 3파장을 껴주시고 이제 올라가겠습니다. 쭉쭉쭉쭉 잡아 당기시면은 쭉 올라가요. 쭉 올라갔습니다. 올라갔고 얘를 쭉 잡아 당기셔갖고 여기서 이렇게 딱 걸쳐주시면은 위에서 더 이상 안 내려와요. 깔끔하게 걸기 위해서 여기 하나씩 걸쳐놨습니다. 이렇게 들어가서 선 처리를 깔끔하게. 그리고 펴보면 여기 위에 지금은 환하진 않지만 아주 그냥 밤 되면은 환해질 겁니다. 이렇게 작업등을 만들어서 사용을 하고 있습니다. 이거 힘드네요. 여기 진이천 오시면은 이런 쓰레기 봉투도 줍니다. 음식물 쓰레기, 일반 쓰레기 봉투 만들었습니다. 오래간만에 캠핑 나왔더니 뭘 어떻게 해야 될지도 모르겠고 짐 정리하다 말고 맥주 한 캔 먹겠습니다. 맥주 한 캔. 이게 보통 일이 아니네요. 보통 일이 아니야. 즐겁긴 즐겁네요. 일단은 동생이 한 12시쯤에 도착한다고 하니 그때 한번 또 맛있는 거 먹어야죠. 대네요, 대. 캠프타운 빅도메스 같은 경우는요, 이렇게 이쪽에 이렇게 숨구멍이 있습니다. 하나, 또 옆에 보시면은 둘, 저쪽에 보시면 셋, 여기 넷, 그리고 요 뒤로 5개가 있습니다. 5개가 있고요. 그리고 여기 플라이 천장이죠. 천장에
하나, 둘, 세 개가 있습니다. 그래서 좀 환기가 좀 잘 된다라고 해야죠. 그리고 요거 같은 경우 이렇게 또 열면은 이렇게 다 메쉬로 되어 있습니다. 메쉬로 되어 있고요. 요거를 이제 문으로도 사용을 할 수 있습니다. 문으로 사용하는 방법은 지금 여기 보시면은 요 안쪽을 열었을 때는 메쉬가 나옵니다. 메쉬 이렇게 나오고요. 이제 겉에 거를 열어버리면은 사람이 들락날락 할 수 있게끔 이제 이걸 문으로 사용하시고 싶으면은 이렇게 사용하시면은 문으로 개방됩니다. 이렇게 개방돼요. 그리고 다시 닫아주시면 되겠습니다. 이렇게 문이 저쪽에 있다고 해서 저쪽만 사용하실 게 아니라 저를 닫아 놓으시고 옆에를 사용하셔도 충분합니다. 이런 게 몇 개가 있냐면요, 캠프타운 빅도메스는 여기 하나, 저 옆에 둘, 저 옆에 셋, 네 개 모두 문으로 사용 가능하세요. 가능하시고 바깥에 나가고 잠시만 밖에 나와서 보시면요, 이게 5m에 5m인가 아마 그럴 겁니다. 그리고 여러분들이 조심해야 하실 부분, 설치하시거나 정리를 하실 때 요 부분을 조심하셔야 됩니다. 지금 요렇게 돼 있죠. 편에 하나씩 더 있습니다. 요렇게 요 부분이 딱 관절이 펴진다라는 것이죠. 요 부분에서 모든 게 다 이루어져 나가는데 요 부분이 하나, 저쪽에 보시면은 둘, 셋, 넷, 마찬가지로 5개가 있습니다. 5개가 있는데 요 부분을 그냥 끌고 다니시면 안 돼요. 조금 설치하실 때 조금 벅차시더라도 이 부분을 들어서 해주셔야지. 질질 끌고 다니시면은 여기에 이게 빵꾸가 납니다. 그래서 그 부분만 좀 조심하시면 될 것 같아요. 그리고 저기 천장에도 있거든요. 관절이 접으면 여기서 다 접히는 거예요. 그러다 보니까 여기만 조금 신경을 쓰셔서 설치를 하시거나 뭐 정리를 하실 때 좀 주의하시면 될 것 같아요. 모자 쓰면 싫어. 안녕. 안녕. 얘는 사랑해요. 해봐. 사랑해요. 요거 있으네. 여보. 오늘 뒤지게 먹겠네요. 자, 보시다. 자기도 먹게? 먹고 형이 자고 갈까? 대단히? 뭐? 자기 간다고? 잠깐 이거 붙였다가 한 잔만 먹게? 왔는데 먹어야지. 아니, 대리 타고 가요. 대리 탈 자리가 없어요 저희. 왜요? 둘 다 있잖아. 안고 타면 되지. 대리 불. 저희 물어봐. 남한테 맡길 수 있어 대리? 애기 있는데? 이게 좀 걸려서 우리 맘대로 해. 난 몰라.
계란 2개 먹은 나도 배고파. 짠. 짠. 난 만나서 반갑습니다. 아, 반갑습니다. 삼겹살에는 고추장에 참기름. 그래요? 고추장에 참기름입니다. 무조건. 다 탔네. 아, 다시 구울까요? 아이, 뭐 어때요? 안 걸릴까봐. 아예 걸리면 뭐. 이웃 없이가 그랬다고 또 신고할까봐. 버섯은 무조건 호일. 어떻게 넣을까요? 물 나와요. 조심히 드세요. 와. 아이, 안 뜨거워. 남자는 안 뜨거워. 그건 진짜 먹는 거야. 안 뜨거워, 남자는. 뜨거워? 맛있지? 기가 막히지? 안 뜨거? 안 뜨거워요. 잠깐. 볼까요? 한 잔 먹어. 어때요? 물이죠, 이게. 어때요? 아유. 참기름에다가. 짠? 짠! 오, 그럼 없어? 그래서 조금만 먹어. 운동하고 갈 거면. 아이, 먹고 가. 그냥 대리 불러서. 대리 불러봐. 맘대로 해, 대리 불러도. 근데 좀 안전했으면 좋지. 아, 내가 얘기했지. 안전한 기사로. 먹어, 나. 네, 여기까지 왔네. 얼마나 먹고 싶겠어요, 응. 동호. 5방울토막 내가, 안 넣고 막. 내가 이따 얘기. 오빠는 싸드려. 응. 동호, 니가 봐봐. 여기 얼마 들었어요? 여기 하룻밤 자는데 2만 3천 원인가? 2만 4천 원인가? 전기료까지 다 포함해서. 형 딱 한 명이서 왔을 때. 어. 딱 23,000원? 자릿세 포함? 다 포함. 다 포함. 그, 뭐야. 방문자라 차가 못 들어온 거지. 네, 방문자라. 방문자는 그러면은 3천 원씩. 자고 가는 사람은 15,000원. 그쵸. 여기는 빨리 와야 돼. 예약제가 아니야. 선착순. 선착순이야. 뭐, 저번에 한번 그런 경우가 있었어. 여기 왔었는데 사이트가 꽉 찼다고 해가지고 돌아간 적이 있었어 한번. 오. 양배님 안녕하세요. 오래간만에 들어오죠. 제가 김천 갔을 때 한번 뵀던 것 같아요. 왜 아무 말도 없냐고. 제가 말씀을 못 드려서 그때는 죄송했습니다. 옆에서 야식 먹고 있는데 나중에 봤습니다. 바깥에 비가 좀 옵니다. 큰일 났어요. 다음 주도 또 캠핑 오게 생겼네요. 텐트 말리러. 왜 낚시를 가건 캠핑을 가건 비가 오는 거요. 저 한장 하고 있는 거잖아. 우리 여러분들 요거 잘 챙겨 갖고 다닙시오. 왜 그러냐면은 이 상태로 넣다가 짐도 많이 실으실 텐데 얘 눌려가지고 가스 새는데 라이터 불 붙이시면 그냥 큰일 납니다. 그러니까 꼭 요거 이렇게 닫아서 다니세요. 꼭 큰일 납니다, 여러분. 이거 무시하시면 안 돼요. 이쪽에서 보여드리겠습니다. 이게 요 부분 있어요. 요 부분. 이게 들어가면서 다 써줍니다. 이 플라이를 벗기시면 다치실 수도 있으니까 이런 장갑 끼고서 하시면 돼요. 앞으로 밀어서 앞으로 밀면은 얘가 이렇게 관절이 잡혀요. 돌아다니면서 다 잡으시면 돼요. 밀어서 당기고.
끝. 자, 시청해주셔서 고맙습니다. 제가 머무른 자리 싹 치웠고요. 떠나겠습니다. 빨리. 오래간만에 캠핑 와갖고 즐거웠습니다, 여러분. 시청해주셔서 너무 감사드립니다. 연말 잘 보내시고요. 다음에 찾아뵙는 걸로 하겠습니다. 고맙습니다.